欲寫家己的歌無？會曉寫歌詞無？會曉寫歌曲無？會曉樂器無？趕緊予我這个帶路人來帶你寫歌。哦，你洗你個手呢？叫你釣魚啊，毋是叫你交網啊？莫非這是大寶兄啥兄？莫非？莫吵啦，都已經咧煩惱。天靈靈，地靈靈。幫我打風神。大俠大寶兄出現了，嘿！但是這擺進度是零的。歪椒嘛，你相信歪椒，相信歪椒。啊，恁製片無做大字報？因為咱攏記佇頭殼內啦，這是咱的歌。哎呦！歡迎收看《菜鳥仔變變變》。